ވިދާޅުވެ ފެއްޓެ. ޑޮކްޓަރ ދެއްތޯ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ބޭންކްގެ ލޯންތަކާ ބެހޭގޮތުން ކޮންމެސް މައުލޫމާތުތަކެއް ދެވޭތޯ. އެނގިވަޑައިގަންނަވާނެ، ބޭންކް އޮފް މޯލްޑިވްސްއަކީ ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ބޭންކިން ޚިދުމަތް ދޭ ކުންފުނި. ބޭންކްގެ 25 ގޮފި ރާއްޖޭގެ އެކި ސަރަހައްދުގަ އެބަހުރި. މި ހުރިހާ ގޮފިތަކުން ވެސް ކަސްޓަމަރުންނަށް އެކައުންޓް ހުޅުވާދިނުމާ، ކަސްޓަމަރުންގެ ބޭނުންތަކަށް ލޯން ދިނުމުގެ ކަންތައްތައް ކުރިއަށް އެބަގެންދޭ. ދެން އަޅުގަނޑުމެން ބޭންކުން ތަފާތު އެކި ވައްތަރުގެ ލޯން އެބަ ދެން ބޭންކުގެ އަމިއްލަ ފައިސާގަ ވެސް އަދި ސަރުކާރުގެ އެކި އިދާރާތަކާ އެހެން ފަރާތްތަކުގެ ޕްރޮޖެކްޓްތަކުން އެބޭފުޅުން ބޭނުންފުޅުވާ ލޯންތައް ވެސް އެބަ ހިންގޭ. އޭގެ ތެރޭގަ މި ސަރުކާރުގެ އެކި އެކި މިނިސްޓްރީތަކާ ދެން ވިޔަފާރިވެރިންގެ ޖަމިއްޔާއާ، މަޓީ، މިފަދަ ފަރާތްތަކުގެ ލޯންތައް ވެސް އަޅުގަނޑުމެން ހިންގާދެން. ވަރަށް ގިނަ ތަފާތު ލޯންތައް ދެމުން މި ދެވެނީ. ދެން އަޅުގަނޑު ހީވަނީ މިހާ ހިސާބުން ދެން ހަމަ ތިބޭފުޅުންގެ ސުވާލުތަކަށް އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލާނެހެން. މިއަދު މައުލޫމާތު ދެއްވަން ބޭންކު ވަޑައިގެން މި ތިއްބެވީ ބޭންކްގެ އެކްޓިން ސީއެފްއޯ ނަސްރުﷲ ޢަބްދުލް ވާހިދު، ދެން ބޭންކްގެ ހެޑް އޮފް ކާޑް ސެންޓަރ މުޙައްމަދު ޝަރީފް. އަޅުގަނޑު ޖަޒީރާ ނޫހުން މައުމޫން އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް ކުރިން އަޑުއިވިގެން ދިޔަ މި ވަކި ސިޔާސީ ޕާޓީއެއްގެ ވަކި ފަރާތްތައް ވަރަށް ބޮޑެތި ލޯނުތަކެއް ނަގާފައި ދައްކަމުން ނުދާ ކަމަށް. ދެން މިހާރު އެ ލޯނުތައް ދައްކަމުން ދޭތޯއޭ ނުވަތަ އެ ނުދައްކާނަމަ އެ މައްސަލަ ޝަރީއަތަށް ހުށަހަޅުއްވަން ނިންމަވާފައިވޭތޯއޭ، އެކަންތައްތަކުގެ އެއްވެސް އަޕްޑޭޓެއް އެބައޮތްތޯއޭ އަޅުގަނޑުމެންނަށް ލިބެން؟ ތި ސުވާލަށް އަޅުގަނޑުމެންނަށް ދެވެން ޖަވާބަކީ، ކޮންމެ ބޭފުޅަކަށް ވެސް ނޫނީ ކޮންމެ ކުންފުންޏަކަށް ވެސް ކޮންމެ ފަރާތަކަށް ދެވިފައި ލޯނެއް ވިޔަސް ގަވާއިދުން ފައިސާ ލިބެމުން ނުދާ ކަމަށް ވަންޏާ ބޭންކުން އަޅާ ފިޔަވަޅުތަކެއް ހަމަ އަޅަމުން މިދަނީ. ދެން އެނގިވަޑައިގަންނަވާނެ، ލޯނެއް ހަމަ ދެއްކުމުގަ މައްސަލަ ޖެހޭ ހިސާބުން އެ އަނބުރާ ނުއެއް ލިބޭ. އޭގެ ޝަރީއަތަށް ދިޔުމުގެ ވެސް މަރުހަލާތަކެއް އެބަހުރި. އަދި ޝަރީއަތަށް ދިޔުމަށް ފަހު ވެސް ބައެއް ފަހަރު ވަރަށް ހަމަ ގިނަ ދުވަސް އެބަވޭ. އަޅުގަނޑުމެން ބޭންކްގެ 26 އަހަރުގެ ތާރީޚުގަ އެބަހުރި އަޅުގަނޑުމެން ލޯން ދިން ފަރާތްތަކުން ފައިސާ ލިބެން ޖެހޭ ޝަރީއަތަށް ގޮސް ބައެއް ފަހަރު ހުކުމް އިއްވިފަ ހުރި، 10 އަހަރު 15 އަހަރު ވެފަ ހުރި މައްސަލަތައް ވެސް. އެހެން ހަމަ ހުރިހާ ކަމެއްގަ ވެސް އަޅުގަނޑުމެން ހަމަ ގެންގުޅޭ އުސޫލަކުން އެ ފިޔަވަޅުތައް އެޅެމުން މިދަނީ. ދެން ޑޮލަރު ލިބުމުގެ ދަތިކަން އަދިވެސް އެއްވެސް ހައްލެއް ނާދޭ. ދެން މިކަމުން ކިހާ ދުވަހެއްގެ ތެރޭގަ ހައްލެއް އަންނާނެތޯ ކަމަށް ތިޔަބޭފުޅުން ލަފާކުރައްވަންތޯ؟ ދެން އަސްލު ކީއްވެގެންތޯ މިހާރު މިހާ ދަތިވެގެން މި އުޅެނީ މި ޑޮލަރު ލިބުމުގަ؟ އާދެ، އަޅުގަނޑު އަނެއް ފުރަތަމަ ތިބޭފުޅުންގެ ތި ސުވާލުތަކަށް ޖަވާބު ދިޔުމުގެ ކުރިން، ބޭންކާ ބެހޭގޮތުން ކުޑަ މައުލޫމާތެއް. މި ދުވަސްކޮޅު ބޭންކާ ބެހޭ ތަފާތު ވާހަކަތަކެއް ދެކެވެމުން ދާތީވެ އަޅުގަނޑު ކުޑަކޮށް ބްރީފް ކޮށްލަދޭނަން ބޭންކުގެ މިހާރުގެ ސިޓުއޭޝަން. މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު މިއަހަރު އަޅުގަނޑުމެންގެ ފައިދާ ތަންކޮޅެއް ދަށަށް ގޮސް ގާތްގަނޑަކަށް 24އަކަށް އިންސައްތަ ދަށަށް ހިނގައްޖެ. ސަބަބަކީ ތި ވިދާޅުވިހެން ނުލިބޭ ލޯނުތަކެއް ހުރުމުން އެޔަށް ހަދަން ޖެހުނު ޕްރޮވިޝަންތައް ހަދަން ޖެހުނު. ސެންޓްރަލް ބޭންކް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ރެގިއުލޭޝަންއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޕްރޮވިޝަން ހެދީ. އެއީ ގާތްގަނޑަކަށް 111 މިލިއަން އިތުރަށް ހަދަން ޖެހުނު. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޕްރޮފިޓު އެ ވަރަށް ދަށަށް ދިޔަ އެއް ރީޒަންއަކީ. އަޅުގަނޑުމެން މިގޮތަށް ޕްރޮވިޝަން ހެދި ކަމުގަ ވީ ނަމަވެސް، ބޭންކުގެ ދަރަންޏާ ބޭންކުގެ ރައުސުލްމާލުގެ ނިސްބަތް ހުރީ ސެންޓްރަލް ބޭންކުން ބުނާ މިންގަނޑުތަކަށްވުރެ ވެސް ރަނގަޅުކޮށް، ސެންޓްރަލް ބޭންކުގެ މިނިމަމް ރިކުއަރމަންޓަކީ 6%، އެކަމަކު އަޅުގަނޑުމެން އެ ގާތްގަނޑަކަށް 10 ވަރަކަށް ޕަސެންޓުގަ މިހިރީ. އެހެންވީމަ، ބޭންކުގެ ރައުސުލްމާލާ މިކަހަލަ ކަންތައްތަކުގެ، މިކަހަލަ ރޭޝިއޯސްތައް ހުރީ ހަމަ ވަރަށް ރަނގަޅަށް. ދެން ތި ވިދާޅުވި ޑޮލަރުގެ މައްސަލަ. މުޅި ދުނިޔެއަށްވެސް މިހާރު މިދަނީ ޑޮލަރުގެ ދަތިކަން ކުރިމަތިވަމުން. އެނގިވަޑައިގަންނަވާނެ، ތިބޭފުޅުން ތި ކުރި ސުވާލާ ވެސް ކޮންމެސް ގުޅުން ހުންނަ ބައެއް ޑޮލަރު ލޯނުތައް އަޅުގަނޑުމެންނަށް ލިބުން ދަތިވެފަ މިއޮތީ. ނަމަވެސް މި ޑޮލަރ ލޯނުތަކަކީ އަޅުގަނޑުމެން ބޭރުގެ ބޭންކްތަކުން ބޮރޯކޮށްފަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުން ދީފަ ހުރި ލޯނުތަކެއް. އެހެންވީމަ ބޭންކުން އެ އަޅުގަނޑުމެން ނެގި ލޯނު ނެގި ބޭންކްތަކަށް ބޭންކުން ދައްކަން ޖެހޭ ހަމަ ޑޮލަރު އެ ގަޑީގަ ދައްކަން އެބަ ޖެހޭ. ވުމާއެކު ޑޮލަރު ބޭންކުގަ ހުރި ނިސްބަތް ވެސް ކުޑަކޮށް ދަށަށް އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ލިކުއިޑިޓީ އޯވަރޯލް ލިކުއިޑިޓީ ވަރަށް ވަރަށް ރަނގަޅު. އެއީ ބޮޑަށް އަޅުގަނޑުމެންގެ ލިކުއިޑިޓީ ޑިޕެންޑް ވެފަ މިއޮތީ، އޯވަރޯލް ލިކުއިޑިޓީ ޑިޕެންޑް ވެފަ އޮތީ ރުފިޔާގެ ލިކުއިޑިޓީ ރަނގަޅުވެގެން ދިޔުމުން. އިންޓަރނޭޝަނަލް މާކެޓުން ވެސް ނުވަތަ އަޅުގަނޑުމެން ބޮރޯ ކުރާ އެހެނިހެން ބޭންކްތަކުން ވެސް ޑޮލަރ ލިބުމުގެ ދަތިތަކެއް އެބަހުރި. އެއާ އެއްގޮތަށް އަދި މި ލޯނުތަކުން އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ، ބަރާބަރަށް ލިބެންޖެހޭ އިންޓްރެސްޓާ ޕްރިންސިޕަލް ނުލިބުނީމަ ޑޮލަރުގެ ދަތިތަކެއް އެބަހުރި. އަޅުގަނޑުމެންނަށް މިހާރު މި ދިމާވެފައި ލިކުއިޑިޓީގެ ނުވަތަ ޑޮލަރ ނުލިބުމުގެ ނެތުމުގެ މައްސަލައެއް ވެސް ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބޭނެ މި ލޯނުތައް ވީހާ އަވަހަކަށް އަޅުގަނޑުމެން ލިބިއްޖެއްޔާ. އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ތިބޭފުޅުން ތި ސުވާލު ކުރެއްވީމަ، އެޓާނީ ޖެނެރަލް ވެސް އަޅުގަނޑުމެންނަށް މި ލޯނުތައް މިގޮތަށް ނުލިބިފަ ހުރި ލޯނުތައް ހޯދާ ދެއްވުމަށް ވަރަށް މަސައްކަތް ކުރައްވާ ކަމަށް ވިދާޅުވި. އެކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިޔަ ދެންނެވި މި ޑޮލަރު ލޯނުތައް ލިބުނީމަ މިކަމަށް މަގު އަޅުގަނޑު މިދެންނެވީ ކޮންމެސް ވަރެއްގެ ހައްލެއް އަންނާނެ. މި އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުން. ޑޮލަރގެ މައްސަލަތަކަކީ ހަމަ މި މުޅި ގައުމަށް ވެސް ދިމާވެގެން އަދި ދުނިޔޭގެ ވެސް އަނެއް އިޤްތިޞާދާ ގުޅުން ހުރި ދިމާވެގެން އުޅޭ މައްސަލައެއް. އެހެން ނަމަވެސް ބޭންކް އޮފް މޯލްޑިވްސް އިން މިއަދާ ހަމައަށް ވެސް މި އަންނަނީ އަސްލު ފުދޭ ވަރަކަށް ހަމަ އަޅުގަނޑުމެން ދެންނެވިދާނެ ޑޮލަރ ވިއްކަމުންނޭ. އެއީ އެމްއެމްއޭއިން މި މަހެއްގެ މައްޗަށް މި ލިބެނީ ގާތްގަނޑަކަށް 1 މިލިއަން، 4 މިލިއަން. 4 މިލިއަން، 4 މިލިއަން ޑޮލަރު މި އަނެއް ބޭންކް ވިއްކަން. އެހެންނަމަވެސް އެއަށްވުރެ އެތައް ގުނައެއް އިތުރަށް ބޭންކުން މި އަންނަނީ ޑޮލަރު ވިއްކަމުން. މީގެ ތެރޭގަ ދެން އުފެދޭ ސުވާލަކީ އާންމު ފަރާތްތަކުން މި އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ އަންނަ ސުވާލެއް. އާންމު ފަރާތްތަކުން ބޭނުންވާ ޑޮލަރު ބޭނުންވާ ކަން ޑޮލަރު ނުލިބޭ. އެހެންނަމަވެސް މީގަ ޑޮލަރު ވިއްކުމުގަ ބޭންކުން މި އެބަ ކާޑު މެދުވެރިކޮށް ވިއްކޭ ޑޮލަރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ކާޑު ހޯލްޑަރުންނަށް ގާތްގަނޑަކަށް 70 ވަރަކަށް ހާސް ކާޑު ހޯލްޑަރުންނަށް ހަމަ އެއްވެސް ހަމަ ހުޅުވާލެވިފަ ހިދުމަތެއް އެއީ. އެހެންވީމަ ފިޒިކަލް ކޭޝްގަ އަދި ދަތިތަކެއް އުޅޭ ކަމުގަ ވިޔަސް ކާޑު މެދުވެރިކޮށް ވެސް މިހާތަނަށް މިއީ ވަރަށް ގިނައިން ހަމަ ޑޮލަރު ވިއްކެމުން. އެހެންނަމަވެސް މި ދަތިތައް ހުރުމާއެކު ޓީޓީ ފޮނުވަން ހަމަ ބޭނުންވާ އަދަދަށް ޑޮލަރު ނުލިބިދާނެ. އަދި ފިޒިކަލް ކޭޝް ވެސް ބޭނުންވާ އަދަދަށް ނުލިބޭނެ. އެއީ ދިމާވެފަވާ ދައްޗަކީ. އަޅުގަނޑު މުހައްމަދު އަވައިސް، އަނެއް މި ކިހާ ދުވަހެއްގެ ތެރޭގަ މި ޑޮލަރުގެ މައްސަލަ ހައްލުވެދާނެ ކަމަށް ލަފާކުރައްވައި؟ ޑޮލަރުގެ މައްސަލަ ގުޅިފަ ހުރީ މުޅި އިންޓަރނޭޝަނަލް މި ކްރެޑިޓް ކްރަންޗާ ދެއްތޯ. އެހެންވެ، ވަކި ދުވަހެއް އަޅުގަނޑަކަށް މި މައްސަލަ ހައްލުވެދާނެއެކޭ ދަންނަވާކަށް ނޭނގެ. ޑޮލަރުގެ މާކެޓްތައް ޕިކްކޮށްގެން އަޅުގަނޑުމެންނަށް ވެސް އެ ލިކުއިޑިޓީ ލިބެން ފެށުނީމަ، އެކަންތައް ރަނގަޅުވެގެން ދާނެ. ވަކި ދުވަހެއް އަޅުގަނޑުމެންނަކަށް ރަނގަޅުވާނެއެކޭ ދަންނަވާކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގެ. އަޅުގަނޑުމެންނަށް އެނގޭ އެއްޗަކީ ބޭންކާސް ބޭންކް، އަޅުގަނޑުމެން ބޭންކް ކުރާ ބޭންކްތަކުން ވެސް މިހާރު ޑޮލަރ ލިބުން ވަރަށް ބޮޑަށް ދަތިވެފަ ވާކަން. އެއީ، އެހެން އަޅުގަނޑުމެން ބުނިޔަސް އަޅުގަނޑުމެން މިދަނީ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ދެންމެ ޝަރީފް ވިދާޅުވި ގޮތަށް ވަރަށް ބޮޑު އަދަދެއްގެ ޑޮލަރ ވިއްކަމުން. އެ ކާޑު މެދުވެރިކޮށް ގާތްގަނޑަކަށް ދުވާލަކަށް 5 ލައްކައެއްހާ ޑޮލަރު އެބަ ވިއްކޭ ދުވާލެއްގެ މައްޗަށް. އަޅުގަނޑުމެންނަށް މިހާރުވެސް ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެންގެ 25 ބްރާންޗް މެދުވެރިކޮށް، އޭގަ ހަމަ ބޮޑު ބައެއް އެއީ ކާޑު އާއްމު ރައްޔިތުންނަށް، އެއީ ކާޑު ހޯލްޑަރުން އާއްމު ރައްޔިތުންނަށް ވިއްކޭ ޑޮލަރ ވިޔަފާރިތަކަށްވުރެ ބޮޑަށް. ތި ވިދާޅުވާ އެޓާނީ ޖެނެރަލް ވެސް ހޯއްދަވާ ދެއްވުމަށް މަސައްކަތް ފަށާފައިވާ ބޮޑެތި ލޯނުތަކަކީ އެއީ ކޮން ފަރާތްތަކުން ނަގާފައިވާ ލޯނުތަކެއްތޯ؟ އަޅުގަނޑުމެން ވަކި ބޭފުޅެއްގެ ނަން މިތާގަ ހާމަކުރުމަކީ އެހާ މުހިންމު ކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ، އެ ފަރާތްތަކުގެ ނަން ހަމަ ހާމަކުރަން އަޅުގަނޑު އުޒުރުވެރިވަން. އެ ގާތްގަނޑަކަށް ކިތަކަށް ލޯނުތޯ ބޮޑެތި ވިދާޅުވީ؟ ބޮޑެތި ގާތްގަނޑަކަށް މިއުޅެނީ ދެތިން ލޯނެއް. ފިގާއެއް ދަންނަވާލެވިދާނެތޯ އެމައުންޓް؟ އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ފިގާސް ދަންނަވާ. އަޅުގަނޑު ޓޯޓަލް އަޅުގަނޑު ބުނެދީފާނަން ހުރިހާ ލޯނެއް އިނގޭތޯ. އެ ބޮޑެތި ލޯނުތަކާ ދެން ކުދި ލޯނުތަކާ އެއްކޮށް އަޅުގަނޑުމެންގެ އެނުއަލް ރިޕޯޓުގަ ޝާއިޢުކޮށްފަ ހުންނާނެ. ގާތްގަނޑަކަށް 1.6 ބިލިއަން ރުފިޔާ ވަރު އެއީ. އޭގެ ތެރެއިން ބޮޑު ބަޔަކީ ހަމަ މި ދެންނެވި ލޯނުތައް. މިހާރު އަނެއް ތިބޭފުޅުން ޑޮލަރު ވިއްކުމަށް މިވަނީ ވަކި މި ރޭޓެއް ކަނޑައަޅުއްވާފަ، ދުވާލަކަށް މީހަކަށް ވަކި ވަރެއް ވިއްކާ ކަހަލަ ގޮތަކަށް މި އިންނަނީ. ދެން އާއްމު ފަރާތްތަކުން ބައެއް މީހުން އެބަ ބުނޭ އަދިވެސް، މިސާލަކަށް އާއްމުންނަށް މި ލިބެނީ 100 ޑޮލަރު ހެން ހީވަނީ އަޅުގަނޑަށް ދުވާލެއްގެ މައްޗަށް. ދެން އެކަމަކު ބައެއް ތަންތަނުން ގޮއްސަ މި އާއްމުކޮށް އެ ދާ މީސްމީހުން މިވެނި ތަނަކުން ފޮނުވައިގެން ނޫނީ މިވެނި ކުންފުންޏަކުން ނޫނީ މިވެނި ވެރިޔަކު ފޮނުވައިގެން އައިމަ ޑޮލަރު